กราบทักทายสบายดีพี่น้องป้องปายหมดสู่คน ในบรรยากาศยามเที่ยงมื้อนี้ก็มาพบกับช่องคำผงบ้านนาพี่น้อง บ่าวคำผงบ้านนามื้อนี้ มากินข้าวกินปลากินข้าวกินน้ำนำกันคือเก่า มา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 ทุกคนมา มีเมนูตำบักหุ่งมื้อนี้ บ่มีหยังมากมายพี่น้อง ก็มีปิ้งซี้นหมูแล้วก็ปลาแห้งทุกคน แกมมื้อนี้มีผักบุ้ง โอ้ งามๆ พี่น้อง มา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  ในบรรยากาศยามเที่ยงมากินตำส้มนำกันพี่น้อง กำลังตำบักหุ่ง ตำบักหุ่งพี่น้อง บ่ได้กินเหิงแล้ว มาแซ่บๆ นำกัน มื้อนี้ก็มากินกับครอบกับครัว พร้อมหน้าเพียงตาพี่น้อง บ่มีหยังมากมาย แซ่บๆ นำกัน ตำบักหุ่งยามเที่ยงๆ เมนูขาดบ่ได้ก็คือตำบักหุ่งพี่น้อง ข้าวเช้า ใส่ปลาแดกปลาซิวพี่น้อง ปลาแดกปลาซิว ปลาแดกปลาซิว แซ่บๆ เลย ปลาแห้งพี่น้อง ตากเมี้ยนแต่ดนๆ มื้อนี้มาพ้อกับตำบักหุ่ง โอ้ พอดีเข้าจังหวะเลยบาดนี้ฮะ ดนๆ มากินเทื่อหนึ่งแซ่บ เว้าเรื่องตำบักหุ่งนี่ก็บ่ได้กินเหิงเลยพี่น้อง มื้อนี้ก็แดดฮ้อนอีกคือเก่า มื้อนี้ก็มาตำบักหุ่งกิน โอ้ ในบรรยากาศยามเที่ยงเข้าท่าเลยมื้อนี้ฮะ มาจะลองกินข้าวลอง ส่งเสื้อก็เก่าๆ พี่น้อง มาแต่เวียกแต่งาน กินแบบชาวไร่ชาวนา หลังชูฟ้าหน้าชูดิน พริกกรอบคักปลาแห้งนะ ดีจังหวะเลย เสร็จพี่น้อง กินบักหุ่งมื้อนี้ มาแซ่บหลายมื้อนี้ เบิดเลย เบิดถ้วยหนึ่ง ผักบุ้ง ปลาแห้ง แซ่บหลาย แซ่บหลาย ส่วนว่าคลิปมาฮอดนี้ ก็สิได้จบส่ำนี้ก่อนพี่น้อง ขอกราบคำว่าสบายดี สต็อป